出屏風來。太子我兄弟行中，事情較量先發現，斬斷兩個先替上，顯現已經害上天。無情風浪來心頭憂，懇求公子來相救，大恩大德還不求，門庭難赴來講緊求，公子家業來多少憂，施捨法術來翻身體。劉家花草來妙手藝，較量不能將你害，難那公子翻天岸，啊，命恩情𠊎不敢忘。仙凡啊，蘇愛圖，難言啊，中啊。 嬌陽，雖然你將所有个事情全部摎𠊎講了，不過，佢喊𠊎情歸何方，佢又於心何安？就算你講係正經个，𠊎也管不了恁多了。既然𠊎就已經愛上你，不論你係妖魔，也係鬼怪，𠊎愛摎你共度此生啊！ 本生，人生姻緣，早已是天注定。你摎林鳳雲早有夫妻个緣分，時機已到，不得已遲。定海珠記出，𠊎已經犯下天條，又動了凡心，罪加一等。若無回轉龍宮，到時摎水中个兵將又同干戈，必定會惹起風波，百姓恨苦連天，你於心何安啊？本生，鳳雲做得還你幸福个啊！ 這，罷了，該就依你吧。 公主，你也莫再煩惱哩。只是，仰無看著嬌容、璘怡咧？ 公子啊，方才佢兩儕已經離開了啊！ 離開了？等𠊎，等𠊎啊！ 本省！ 走啊！ 本省！本省！本省！你快走啊！ 1年，已經經過1年了。嬌容，你到底在何方啊？可有聽𠊎聲聲喚？千萬分別訴苦衷。本省公子，五更天了，深秋天冷，莫受著風寒。 多謝你，這段時間委屈你了。自從你嫁到劉府來了後，𠊎也無善待你。雖然講，日時頭𫣆人夫妻相稱，夜裡分房而睡，你係一位好姑娘，係𠊎對你不起啊！𠊎知，你係為著姜娘討𠊎為妻，本以為時間能使恩个愛意加深，無想到。公子。你毋使過講咧，這一年來，就算𠊎辜負你吧。 無論如何，既經嫁你為妻，你永遠就係吾的夫君。 柳公子。 係翎兒，你來了！你摎公主咧？嬌容，嬌容佢咧？ 我家公主因動了幻念，違逆天規，斬水族兵將，佢傷及元神，被拘禁在天山幽府底，1年咧，又因思念神念長病，恐怕…… 恐怕仰般形？ 佢只希望見你一面。 哈？𠊎 心存幾錯，就算捨命，𠊎乜愛去救佢啊！玲姨，你趕緊摎𠊎講，應該愛仰般做正做得咧？ 天山有虎，虎沉萬丈，凡人愛沉入湖底，係萬萬無可能。既經只有三件寶物，正能救到公主。 三件？到底哪三件个寶物啊？ 劉公子啊！你愛黃沙面上淚喲那，打開樓門愛冷水，愛冷水。 黃沙目汁，何人看過沙淚流目汁？仰般會有目汁咧？ 你愛拿起啊，鮮紅血羅那，公主手下好玩那鐵羅那喲。 麼个呀？打劫！打劫身上，哪位來个鮮血啊？ 救父扶桑鳥不飛喲那，身上毋加技能貴，技能貴。 千年五鱗甲，這愛哪位尋？這三項寶物根本就無存在，係𠊎愛哪位尋啊？ 此去天山，必經歇山嶺，黃沙精摎拉茄精就在嶺上修行。 黃沙精、拉茄精，這就係千年个妖精，餓食凡人，仰般有可能呢？ 謀事在人，成事在天，只要公主一心，一切都有可能。 為著搭救娘子，𠊎麼个就願意啊！ 公子，你乃凡間人，想愛沉入湖底，必須身披五鱗甲，保住凡體，正能闖入湖底。 該𠊎愛哪位尋這个千年个五鱗甲？ 𠊎就係千年女精啊！ 啊？你若將該五鱗剝下來，你敢知你會無命啊？ 為著公主，𠊎心甘情願。 女精。沉海有靈啊！也知該困啊歸別山，重來，重來。 哎喲，𠊎苦，𠊎苦啊！ 苦！ 悶啊！ 悶！ 煩啊！ 煩！ 唉，枵啊！ 枵！ 喂，沙大啊！你這下係無別个好講个係無？ 哎喲，該就等你講較簡單咩？ 你啊，實在還難死，還久無人對這位見過欸。 哎喲，哎喲，今啊愛仰結煞，𠊎枵到啊，變過去囉。 欸，你看，前面不遠處，係毋係像有人行到這位來了？ 係喲，係喲。 哎呀，看起來係一位个書生，一定吼，哎喲，白淨白淨，厥肉一定好食款啊，好食款哦！ 該食起來一定係。 分你恁樣講，𠊎个口瀾水哦，強強會跌下來，不如恁呢，囥在一邊，等佢若來到，就摎佢食忒去啊！ 著著著，行行， 來去！